안녕하십니까, 김상윤입니다. 4월 17일 오늘은 금요일 새벽 조기장입니다. 역시 지금은 사이렌 소리가 들리죠? 브레이크 타임입니다. 이번 주에 YTN배 대상 경주가 펼쳐지는데 조금 전에 강풍만은 빠른 구보를 한번 타준 이후에 1000m 지점으로 가서 출발 연습으로 마무리를 짓는 모습이었습니다. 최근 본 중에서는 가장 좋아요. 강풍마가 뭐 좋은 것은 인정을 하고 주로 상태에 따라서는 입상 여부가 나눠지겠죠. 부경에 올라온 말들, 저번에 SBS 스포츠 스프린트 경주에서는 원더풀 그룹을 제가 말씀을 드렸어요. 15번 게이트지만 많은 고민을 해야 될 것 같다. 입상을 해주면서 50배짜리 적중시켜 드렸고 방송을 보신 분들의 감사 인사도 많이 받았는데, 자, 오늘 올라온 말들이 있어요. 이게 이제 그런 식으로 돼야 돼요. 일찍 올라온 말들이 과천에 올라와서 적응을 한 말들이 좋은 성적을 계속 거두게 되면 앞으로도 많이 올라올 걸로 보여지는데, 일단 뭐 글로벌 리트라든지 스피드 0, 영광의 퍼스트 등은 어제도 뭐 조교를 했고, 오늘도 글로벌 히트의 말 상태는 상당히 좋습니다. 상당히 좋고, 글로벌 히트는 정말 미끈하게 잘생겼다라는 느낌을 주고 있는 말이에요. 이게 망아지 때는 찌그덕하고 다니던 말이 이렇게 성장해서 좋아진 거 보면 참 말들은 알 수가 없다, 이런 생각을 가지게 하는 말이 글로벌 히트인데, 일단 잠시만요. 또 출발 연습이에요. 신마 20조의 마이 퀄리티라는 말이 출발 연습인데, 이것도 기본기가 있어 보여요. 뭔 얘기까지 했지? 글로벌 히트 객관적으로 그냥 보여지는 마체 상태는 본일에 가장 좋다라고 느껴질 정도로 좋아요. 정말 좋고요. 같이 나온 스피드형 역시 아주 최상의 상태를 보여주고 있습니다. 아주 최상의 상태를 보여주고 있기 때문에 이번 YTN배 대상 경주는 강자들 간의 아주 치열한 박빙의 접전 경주가 될 걸로 보여집니다. 그 전 경주에 이제 제가 그 적중을 시켜드렸던 석세스 100파는 어제도 부경에서 훈련을 했죠. 아직까지 안 올라왔기 때문에 아마 내일 정도 올라오지 않을까. 그래서 제가 내일 보게 되면 한번 더 말씀을 드리도록 하겠고, 복병권 중에서는 영광이 퍼스트예요. 이것도 쉽게 불러서지는 않을 것 같아요. 오늘 강한 구보를 타주면서 좀 더 강하게 마무리를 하는 모습인데, 생각보다는 전 구간에서 힘을 써주는 말이기 때문에 전개에 따라서는